హలో ప్రిపేర్ లవర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ హలో తెలుగు గేమర్స్. ఈరోజు టాపిక్ ఏంటంటే నిన్న జరిగిన అప్డేట్ గురించి చెప్తున్నాను. కొత్త కొత్త గన్స్ వచ్చాయి. వేగంగా చూసారా, మాకు ఇక కలహార బ్యాక్గ్రౌండ్ కూడా వచ్చింది. మొత్తం అంతా మారింది నిన్న మనకైతే వచ్చిన అప్డేట్ వల్ల ఇలా జరిగింది. నెక్స్ట్ మీరు ఈరోజు మనకు అప్డేట్ ఓపెన్ అయిపోతుంది. కింద అప్డేట్ చేసుకుని డౌన్లోడ్ చేసుకుంటే మీకు మళ్ళీ ఓపెన్ అవుతుంది. నిన్నైతే మనకి అప్డేట్ చేసేపు మనకి ఓపెన్ అవ్వదు. ఇప్పుడు మనకి కొత్త కొత్త గన్స్ అన్నీ వచ్చాయి. గన్స్ అంటే కూడా చెప్తాను మీకు. ఇప్పుడు చూసారా, ఫస్ట్ లైన్ అంతా నార్మల్గా టెక్స్ట్ చూసారా, వెక్టార్. దీంట్లో ఒక స్పెషాలిటీ ఉంది, చెప్తాను. నెక్స్ట్ P90 రిలీజ్ చేశాడు మనకి. నెక్స్ట్ M177 అగ్ స్కార్ ఇవన్నీ రిలీజ్ చేశాడు. ఇవన్నీ మనం తర్వాత దాంట్లో మాట్లాడదాం. ఓకే, సేఫ్గా షార్ట్కి అయితే వచ్చాం. Something is not okay. Okay. Everything is wrong. Oh no. నేను మెడికేట్ చేసుకోవాలి, అంటే నేను వెళ్ళిపోతాను. ఇక్కడ పైనుంచి ఒకడు ఇందాక నుంచి చూస్తున్నాను, నాన్ స్టాప్గా కాలుస్తూనే ఉన్నాడు. వాడికి దుమ్మ తిరిగిపోయే షాక్ అయితే ఇవ్వాలి మనం. కదిలితే కాల్ చేస్తున్నాడు. యా, కనిపించట్లేదు నాకు ఇక్కడ. ఒకే కనిపించాడు, కిందకు వచ్చేసాడు. పట్టాస హెడ్ షాట్ వేసాడు. నాకు దెబ్బ గట్టిగా పడాలి అడికి. యా, వెక్టర్ నాకు ఇంకేం పోలేదు. అర్రే మనిద్దరం మిగిలిన్నాను రా, పోయిరా. సరే, మన గట్టి రివైవ్ అవ్వలేదు. సరే, ఇప్పుడు నేను వెక్టర్ బై చేస్తాను. వెక్టర్ కమ్మోన్. ఒక గ్లూ వాల్, ఒక మష్రూమ్. ఇప్పుడు వెక్టర్కి ఇక్కడ చూసారా, హోమ్ సింబల్లా కనపడుతుంది. చూసారా మీకు వెక్టర్ పైన? అది హోమ్ కాదు, అది 2 గన్స్ మిక్సింగ్. నేను మీకు దాన్ని చూపిస్తాను నెక్స్ట్ ఇంకొక వెక్టర్ బై చేసినప్పుడు. కానీ వెక్టర్ అనేది ఒక షార్ట్ రేంజ్ కానీ మేము బుయా కొట్టడానుకున్న మెయిన్ సీక్రెట్ ఏంటంటే ఖచ్చితంగా మేము ఫస్ట్ ఒక లాంగ్ రేంజ్ అనుకుంటాం. అంటే దానికి స్కోప్ ఉండేది కానీ స్పీడ్గా క్విక్ రోల్ అయ్యేది. మిగతాది ఒక షార్ట్ రేంజ్ కానీ బై చేస్తాం. అంటే దానికి స్కోప్ ఉండదు కానీ షార్ట్ రేంజ్. అంటే మీకు తెలిసినట్టు M1887 ఓకేనా, మీ అందరికీ తెలుసు కదా M1887. హెడ్ షాట్ కొట్టాలి. హెడ్ షాట్. ఓకే, అక్కడ మా ఫ్రెండ్ ఒకడు ఉన్నాడు. వాడికి నిజంగా మా ఫ్రెండ్ ఇక్కడైతే ఎవరు లేరు. ఓకే, అక్కడ వెక్టార్తో ఉన్నాడు. ఓకే, ఖతం భాయ్ సాబ్, ఖతం. ఓకే బాయ్ సాబ్, వాడికి దిమ్మ తిరిగిపోయింది. ఇప్పుడు నేను మీకు చూపిస్తాను. అయితే వెక్టార్ వచ్చేసింది. ఇప్పుడు చూసారా, ఇక్కడ మనకి గన్ పెట్టుకునే చోట పక్కన ఒకటి కనపడుతుంది కదా, మీ అందరికి కనపడుతూనే ఉంటుంది. గన్స్ మీద కనపడుతుంది చూసారా, దాన్ని ప్రెస్ చేయండి. చూసారా, మనకి 2 వెక్టార్స్ చేతిలోకి వచ్చాయి. సో 2 వెక్టార్స్ మనకి చేతిలోకి అయితే వచ్చాయి. మనకి ఇలాగే రావాలి. ఇలా వచ్చినప్పుడు మనం ఎనిమిస్ చాలా ఈజీ కిల్ చేయొచ్చు. ఓకే, మనం గేమ్లోకి వెళ్ళిపోదాం. ఇప్పుడు ఎనిమి కంటే మనం వేగంగానే షూట్ చేయొచ్చు. సింగిల్ వాల్.
ఒక్కొక్కడికి దిమ్మ తిరిగిపోవాలి. పట్టాస హెడ్ షాట్, దిమ్మ తిరిగిపోవాలి. పట్టాస somebody back of me. Where are you, boy saab? అక్కడే ఒక్కడు కనపడుతున్నాడు. బాయ్ సాబ్ ఎక్కడ బాయ్ సాబ్? ఓకే, మా టీం అయితే కిల్ చేసేసింది. వెక్టర్ పెట్టుకుని ఏం చేయలేకపోయాను. కానీ వెక్టర్ అన్నది మీకు ఎలా తప్పించి వేరే యూజ్ ఉండదు, ఎందుకంటే అది ఒక షార్ట్ రేంజ్ గన్. అది ఎంత యూజ్ చేసినా మనకి వేస్ట్ కింద యూజ్ అవుతుంది, ఎందుకంటే మనం దాన్ని యూజ్ చేయలేం. ఓకే, మనం ఇంకా ఏమైనా కొనగలం. సరే, వాళ్ళకి ఇంకా దిమ్మ తిరిగిపోవాలి, బుర్ర పడిపోవాలి. సరే డార్లింగ్స్, మనం ఇంకా వెళ్ళిపోదాం. మీ మాత్రం లేట్ చేయకుండా. ఓకే, ఇక్కడైతే చాలామంది ఉన్నారు, మనకేం పర్లేదు. కమన్ ఎక్కడున్నారు కమన్ చెప్పండి ఎక్కడున్నా చెప్పండి, వచ్చేస్తాను మీ దగ్గరికి. ఓకే, కనపడ్డారు డార్లింగ్స్, కనపడ్డారా డార్లింగ్ బేబీ? పట్టాస హెడ్ షాట్ పడిపోవాలి. ఇక్కడ ఉన్నవరా డార్లింగ్ బేబీ? ఓకే, గ్లూ వాల్ వేయాలి బేబీ. ఓకే, ఇట్స్ నాట్ వర్కింగ్. చంపేసినాడు, ఏం పర్లేదు. చెప్పినాక వెక్టర్ అనుకుంటే షార్ట్ రేంజ్ కానీ దాంతో మనకు వర్క్ అవ్వదు. బుయ్యా అయితే కొట్టేసా. ఈరోజు వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. పక్కన బెల్ ఐకాన్ ప్రెస్ చేసి ఆన్లో పెట్టుకోండి. బాయ్ ఫ్రెండ్స్.